తెలంగాణ రాష్ట్రానికి వర్షాలు రానున్న 5 రోజుల పాటు కురుస్తాయనే అవకాశం కనిపిస్తున్నట్లు కూడా వాతావరణ శాఖ తెలిపింది. బంగాళాఖాతంలో ఉపరితల ఆవర్తనం ఇంకా కొనసాగుతూనే ఉంది. దీంతో రుతుపవనాలు చురుగ్గా కదలటంతో విస్తారంగా వర్షాలు కురిసే ఛాన్స్ ఉందని చెప్తుంది వాతావరణ శాఖ. నేడు నిర్మల్, నిజామాబాద్, మహబూబ్ నగర్, గద్వాల్తో పాటు నాగర్ కర్నూల్, వనపర్తి, నారాయణపేట జిల్లాల్లో వర్షాలు కురిసే అవకాశం ఉంది. ఉరుములు, మెరుపులతో పాటు అక్కడక్కడ పిడుగులు పడే అవకాశం ఉందని హెచ్చరించింది. గంటకు 40 నుంచి 50 కిలోమీటర్ల వేగంతో ఈదురుగాలులు వీస్తాయని కూడా తెలుపుతోంది. నిన్న రాష్ట్రంలోని పలు జిల్లాల్లో భారీ వర్షం నమోదైంది. అత్యధికంగా భువనగిరిలోని మోత్కూర్లో 7.8 సెంటీమీటర్ల వర్షపాతం నమోదైంది. సిద్దిపేటలోని కొమురవెల్లిలో 6.6 సెంటీమీటర్ల వర్షపాతం నమోదైంది. ఇక నేడు వర్షాలు కురిసే అవకాశం ఉండడంతో ప్రజలు అప్రమత్తంగా ఉండాలని వాతావరణ శాఖ హెచ్చరించింది.